대한민국 진짜영어 영어혁명 반쌤 채널에 오신 것을 환영합니다. 여러분 안녕하세요. 반요한입니다. 이 06-A편에서는 책의 챕터3 유닛 06에 나와있는 기초필수 형용사 이후에 심층탐구2의 100개의 중요한 단어들을 정상속도로 한 단어당 3회씩 반복해서 들려줍니다. 이 과정은 여러분이 각 단어들을 천천히 들으면서 살펴보고 반복적으로 따라서 발음을 해보며 그 발음과 철자, 의미 등을 충분히 익히고 암기하는 과정입니다. 이 100개의 형용사들은 영어에서 매우 자주 쓰이는 대단히 중요한 단어들이므로 반드시 잘 암기해 두시기 바랍니다. 일단 이 과정에서 자신있게 암기를 마칠 때까지 반복해서 훈련을 해주시고 암기가 잘 되었다고 생각이 되시면 06-B편으로 넘어가서 1.5배속의 빠른 속도로 동일한 내용을 들어본 후에 이어지는 한 0과 0한 테스트를 거치면 한 과정이 모두 마무리가 됩니다. 여기에서 암기하신 단어들을 잊지 않도록 완벽히 고정시키기 위해서는 반드시 책을 통해서 1초만에 한 단어씩 떠올릴 수 있을 때까지 마무리 훈련을 해주시기 바랍니다. 아울러 구독과 좋아요 그리고 알림을 꼭 눌러주시기를 부탁드리겠습니다. 자 그럼 형용사 100단어 암기 시작하겠습니다. 유닛 6 기초필수 형용사 유의어 심층탐구 2 careful 신중한 careful 신중한 careful 신중한 cautious 주의 깊은 cautious 주의 깊은 cautious 주의 깊은 discrete 분별 있는 신중한 discrete 분별 있는 신중한 discrete 분별 있는 신중한 위험, 계략 등을 탐지하기 위해 경계하는 신중한 위험, 계략 등을 탐지하기 위해 경계하는 신중한 진지한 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 성실한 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 용모, 말, 태도 등이 경박하지 않고 침착한 진실한 용모, 말, 태도 등이 경박하지 않고 침착한 진실한 용모, 말, 태도 등이 경박하지 않고 침착한 진실한 경애감을 가지게 할 만큼 엄숙한 근암한 경애감을 가지게 할 만큼 엄숙한, 근암한 경애감을 가지게 할 만큼 엄숙한, 근암한 그나만 진지한, 근심스러운 그나만 진지한, 근심스러운 그나만 진지한, 근심스러운 텅 빈, 공허한, 비어있는 텅 빈, 공허한, 비어있는 텅 빈, 공허한, 비어있는 사용할 수 있도록 비어있는 사용할 수 있도록 비어있는 사용할 수 있도록 비어있는 cheap 질이 낮고 값싼, 싸구려의 cheap 질이 낮고 값싼, 싸구려의 cheap 질이 낮고 값싼, 싸구려의 inexpensive 품질에 비해 값이 싼 inexpensive 품질에 비해 값이 싼 inexpensive 품질에 비해 값이 싼 polite 말, 태도, 행동이 단지 예의상 공손하고 정중한 polite 말, 태도, 행동이 단지 예의상 공손하고 정중한 polite 말, 태도, 행동이 단지 예의상 공손하고 정중한 courteous 마음에서 우러난 진심을 담아 공손하고 정중한 courteous 마음에서 우러난 진심을 담아 공손하고 정중한 courteous 마음에서 우러난 진심을 담아 공손하고 정중한 무례함을 보이지 않을 만큼 최소한의 예의를 지키는 무례함을 보이지 않을 만큼 최소한의 예의를 지키는 무례함을 보이지 않을 만큼 최소한의 예의를 지키는 남의 기분을 고의로 무시하고 버릇 없는 무례한 남의 기분을 고의로 무시하고 버릇 없는 무례한 남의 기분을 고의로 무시하고 버릇 없는 무례한 루드와 비슷하나 친절함, 품위가 없음 암시 루드와 비슷하나 친절함, 품위가 없음 암시 루드와 비슷하나 친절함, 품위가 없음 암시 impolite 사교상의 예절을 지키지 않아 버릇 없는 무례한 impolite 사교상의 예절을 지키지 않아 버릇 없는 무례한 impolite 사교상의 예절을 지키지 않아 버릇 없는 무례한 ill-mannered 버릇 없이 자라거나 경험 부족으로 예의를 모르는 ill-mannered 버릇 없이 자라거나 경험 부족으로 예의를 모르는 ill-mannered 버릇 없이 자라거나 경험 부족으로 예의를 모르는 ungracious 경험 부족 자기의 기분 때문에 불친절한 ungracious 경험 부족 자기의 기분 때문에 불친절한 ungracious 경험 부족 자기의 기분 때문에 불친절한 불친절한 합당한 자존심으로 남을 얕보고 거만한 proud 합당한 자존심으로 남을 얕보고 거만한 proud 합당한 자존심으로 남을 얕보고 거만한 arrogant 자신의 권력, 지위를 믿고 필요 이상으로 거드럭거리는 arrogant 자신의 권력, 지위를 믿고 필요 이상으로 거드럭거리는 arrogant 자신의 권력, 지위를 믿고 필요 이상으로 거드럭거리는 hard 가문, 지위, 계급 등을 믿고 남들을 깔보는 오만한 hard 가문, 지위, 계급 등을 믿고 남들을 깔보는 오만한 hard 가문, 지위, 계급 등을 믿고 남들을 깔보는 오만한 insolent 아랫사람이 윗사람에게 무례한 아랫사람이 윗사람에게 무례한 아랫사람이 윗사람에게 무례한 솔직한 솔직한 노골적인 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 솔직한 솔직한 거리낌 없는 outspoken 거리낌 없는 outspoken 거리낌 없는 straightforward 솔직한 솔직한 straightforward 솔직한 솔직한 나잎 순진한 unsophisticated 순진한 unsophisticated 순진한 unsophisticated 순진한 artless 남의 이목을 상관치 않아 꾸밈없고 소박한 artless 남의 이목을 상관치 않아 꾸밈없고 소박한 artless complex 남의 이목을 상관치 않아 꾸밈없고 소박한 complex 여러 부분, 요소, 개념이 얽혀 있어서 복잡한 complex 여러 부분, 요소, 개념이 얽혀 있어서 복잡한 complex 여러 부분, 요소, 개념이 얽혀 있어서 복잡한 complicated 매우 복잡하게 얽혀 있어서 이해, 해결이 까다로운 complicated 매우 복잡하게 얽혀 있어서 이해, 해결이 까다로운 complicated 매우 복잡하게 얽혀 있어서 이해, 해결이 까다로운 작거나 마구 얽혀있어서 식배락이 난해한 작거나 마구 얽혀있어서 식배락이 난해한 작거나 마구 얽혀있어서 식배락이 난해한 이리저리 뒤얽혀있어서 혼란하고 복잡한 이리저리 뒤얽혀있어서 혼란하고 복잡한 이리저리 뒤얽혀있어서 혼란하고 복잡한 편안한 편안한 폭풍 후 추위 등으로부터 보호되어 있어 아늑한 폭풍 후 추위 등으로부터 보호되어 있어 아늑한 폭풍 후 추위 등으로부터 보호되어 있어 아늑한 꼭 필요한 만큼의 것을 갖추고 있어서 안락한 꼭 필요한 만큼의 것을 갖추고 있어서 안락한 육체적, 정신적 불편함을 주는 요인이 없어 편안한 easy 육체적, 정신적 불편함을 주는 요인이 없어 편안한 easy 육체적, 정신적 불편함을 주는 요인이 없어 편안한 restful 휴식을 주는 평온한 restful 휴식을 주는 평온한 restful 휴식을 주는 평온한 easy 쉬운 easy 쉬운 easy 쉬운 simple 쉬운 simple 쉬운 쉬운 effortless 쉬운 effortless 쉬운 effortless 쉬운 쉬운 tedious 변화가 없고 단조로우며 장황하고 지루한 tedious 변화가 없고 단조로우며 장황하고 지루한 tedious 변화가 없고 단조로우며 장황하고 지루한 tiresome 즐겁게 해주는 활기, 재미가 없고 답답하고 지루한 tiresome 즐겁게 해주는 활기, 재미가 없고 답답하고 지루한 tiresome tiresome 즐겁게 해주는 활기, 재미가 없고 답답하고 지루한 dull 흥미를 끌만한 부분이 전혀 없이 지루한 dull 흥미를 끌만한 부분이 전혀 없이 지루한 dull 흥미를 끌만한 부분이 전혀 없이 지루한 dull boring 참을 수 없이 답답하고 짜증나게 지겨운 boring 참을 수 없이 답답하고 짜증나게 지겨운 boring 참을 수 없이 답답하고 짜증나게 지겨운 calm 날씨, 상황이 잔잔한 평온한 calm 날씨, 상황이 잔잔한 평온한 calm 날씨, 상황이 잔잔한 평온한 tranquil 칸보다 한층 안정적이고 영속적으로 평온한 tranquil 칸보다 한층 안정적이고 영속적으로 평온한 tranquil 칸보다 한층 안정적이고 영속적으로 평온한 serene 날씨가 구름 한 점 없는 사람이 침착한 serene 날씨가 구름 한 점 없는 사람이 침착한 serene 날씨가 구름 한 점 없는 사람이 침착한 placid 침착한 placid 침착한 placid 침착한 peaceful 평화로운 peaceful 평화로운 peaceful 평화로운 still 소리도 움직임도 없이 조용한 still 소리도 움직임도 없이 조용한 still 소리도 움직임도 없이 조용한 calm com 바다의 파도, 바람이 없어up 평온한 calm 바다의 파도, 바람이 없어-평온한 calm 바다의 파도, 바람이 없어-평온한 calm 소리 없는 고요한 사람의 목소리가 전혀 없는 침묵의 마음, 바다가 차분한, 평화로운 피로나 욕망을 충족할 수 있는 이상으로 부유한 필요나 욕망을 충족할 수 있는 이상으로 부유한 영속적이고 안정되게 부를 누릴 만큼 충분히 부유한 영속적이고 안정되게 부를 누릴 만큼 충분히 부유한 well-off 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 sufficient enough와 같은 뜻이나 격식체 sufficient enough와 같은 뜻이나 격식체 sufficient enough와 같은 뜻이나 격식체 adequate 어떤 필요를 부족하지 않을 만큼 충족시키는 adequate 어떤 필요를 부족하지 않을 만큼 충족시키는 adequate 어떤 필요를 부족하지 않을 만큼 충족시키는 ample 필요를 충당하고도 여분이 남을 만큼 충분한 ample 필요를 충당하고도 여분이 남을 만큼 충분한 ample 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 ample과 같은 뜻 plenty of ample과 같은 뜻 plenty of ample과 같은 뜻 rare 드문 rare 드문 rare uncommon 흔히 일어나는 일이 아님으로 예외적인 진귀한 uncommon 흔히 일어나는 일이 아님으로 예외적인 진귀한 uncommon 흔히 일어나는 일이 아님으로 예외적인 진귀한 unusual uncommon과 같은 뜻 unusual unusual uncommon과 같은 뜻 unusual uncommon과 같은 뜻 infrequent 희귀한 드문 infrequent infrequent 희귀한 드문 infrequent 희귀한 드문 scarce 스케어스 인프리 스케어스 인프리퀸트와 같은 뜻 스케어스 인프리퀸트와 같은 뜻 beautiful beautiful 아름다운을 나타내는 가장 일반적 표현 Beautiful 아름다운을 나타내는 가장 일반적 표현 Beautiful 아름다운을 나타내는 가장 일반적 표현 Pretty 작고 여성적이고 귀여워서 예쁜 Pretty 작고 여성적이고 귀여워서 예쁜 Pretty 작고 여성적이고 귀여워서 예쁜 Lovely 마음으로부터 애정을 자아낼 만큼 사랑스러운 Lovely 마음으로부터 애정을 자아낼 만큼 사랑스러운 Lovely 마음으로부터 애정을 자아낼 만큼 사랑스러운 Fair 신선하고 밝아서 티없이 아름다운 Fair 신선하고 밝아서 티없이 아름다운 Fair 신선하고 밝아서 티없이 아름다운 Good-looking 사람의 용모가 시원스럽게 아름다운 Good-looking 사람의 용모가 시원스럽게 아름다운 Good-looking 사람의 용모가 시원스럽게 아름다운 Handsome 주로 남자가 반듯하고 수려하게 잘생긴 Handsome 주로 남자가 반듯하고 수려하게 잘생긴 Handsome 주로 남자가 반듯하고 수려하게 잘생긴 Glad Glad 기쁜 Glad 기쁜 Glad 기쁜 Happy 기쁜 즐거운 Happy 기쁜 즐거운 Happy 기쁜 즐거운 Delighted 아주 기뻐하는 Delighted 아주 기뻐하는 Delighted 아주 기뻐하는 Pleased 어떤 것에 만족하여 기뻐하는 마음에 든 Pleased 어떤 것에 만족하여 기뻐하는 마음에 든 Pleased 어떤 것에 만족하여 기뻐하는, 마음에 든 쾌활, 명랑하고 늘 낙관적인 기분을 가져서 기운찬 쾌활, 명랑하고 늘 낙관적인 기분을 가져서 기운찬 쾌활, 명랑하고 늘 낙관적인 기분을 가져서 기운찬 평소 기질로 인해 의기양양하고 기쁜 평소 기질로 인해 의기양양하고 기쁜 특정 원인으로 인해 의기양양하고 기쁜 특정 원인으로 인해 의기양양하고 기쁜 사물이 기분 좋게 해주는, 유쾌한 사물이 기분 좋게 해주는, 유쾌한 사물이 기분 좋게 해주는, 유쾌한 즐거운, 기분 좋은, 유쾌한 즐거운, 기분 좋은, 유쾌한 즐거운, 기분 좋은, 유쾌한 agreeable 기호나 취향에 딱 들어 맞아 기분 좋은 agreeable 기호나 취향에 딱 들어 맞아 기분 좋은 agreeable 기호나 취향에 딱 들어 맞아 기분 좋은 enjoyable enjoyable 유쾌한, 즐길 수 있는 enjoyable 유쾌한, 즐길 수 있는 enjoyable 유쾌한, 즐길 수 있는 gratifying 즐거운, 만족시키는, 유쾌한 gratifying 즐거운, 만족시키는, 유쾌한 gratifying 즐거운, 만족시키는, 유쾌한 exciting 흥분시키는, 자극적인, 몹시 흥취를 자극하는 exciting 흥분시키는, 자극적인, 몹시 흥취를 자극하는 exciting 흥분시키는, 자극적인, 몹시 흥취를 자극하는 interesting 흥미, 관심을 불러일으키는 성질을 가져 흥미로운 interesting 흥미, 관심을 불러일으키는 성질을 가져 흥미로운 interesting 흥미, 관심을 불러일으키는 성질을 가져 흥미로운 amusing 흥미가 있어서 웃음이 나고 즐거운, 재미있는 amusing 흥미가 있어서 웃음이 나고 즐거운, 재미있는 amusing 흥미가 있어서 웃음이 나고 즐거운, 재미있는, 재미있는, 즐거움을 주는, 재미있는, 즐거움을 주는, 재미있는, 즐거움을 주는, funny, 익살맞은, 웃기는, 재미있는, funny, 익살맞은, 웃기는, 재미있는, laughable, 웃기는, 터무니없는, 어쭙자는, laughable, 웃기는, 터무니없는, 어쭙자는, laughable, 웃기는, 터무니없는, 어쭙자는, comic, 익살스러운, 웃기는, comic, 익살스러운, 웃기는, comic, 익살스러운, 웃기는, 이로써 워드포커스 중등종합 영단어 5천책의 챕터 3 유닛 06의 기초필수 형용사 유의어 심청탐구 2에 실린 중요한 형용사 100단어의 기본함기를 모두 마쳤습니다. 여러분 수고하셨습니다. 이제 이 영상을 여러 번 반복해 들으시면서 소리 파일로 머릿속에 심어두시고 다음 편인 B편에서 빨리 듣기와 한영 및 영한 테스트를 마친 후에 반드시 단어책을 통해서 각각의 모든 단어를 1초 안에 그 뜻을 떠올릴 수 있을 때까지 다시 여러 번 반복해서 쭉 읽고 내려가면서 굳히기로 마무리를 하시면 절대로 잊지 않고 즉시 기억해내실 수 있을 것이며 특별히 듣기와 말하기 능력에도 엄청난 발전이 있을 겁니다. 본 영상을 보시고 유익하다고 생각이 되셔서 앞으로도 계속 받아보기를 원하시는 분은 지금 즉시 구독과 좋아요 그리고 알림을 꼭 눌러주시고 열공하셔서 반드시 영단어 암기 왕이 되시기를 진심으로 기원합니다. 감사합니다. 감사합니다.